여러 날 저녁 왕자가 음악이 흐르고 깃발이 휘날리는 멋진 배를 타고 나가는 모습을 공주는 보았다. 공주는 덤불 사이로 몰래 내다보았다. 바람이 불어 공주의 은빛 꼬리로 불면 꼭 백조 한 마리가 날개를 펼친 것처럼 보였다. 여러 날 밤 낚시꾼들이 횃불을 들고 바다로 나가는 모습을 보았다. 낚시꾼들이 왕자가 얼마나 착한지 말하는 것도 들었다. 그 말을 들으니 왕자가 물에 빠져 죽을 뻔했을 때 목숨을 구해준 사람이 자신이란 걸 생각하며 자랑스러운 마음이 들었다. 자신의 가슴에 기댔던 왕자의 머리가 얼마나 부러웠던지, 왕자에게 입을 맞췄을 때 얼마나 감미로운지 떠올랐다. 하지만 왕자는 이것을 전혀 알지 못했다. 상상조차 하지 못했다. 날이 갈수록 인어공주는 인간 세상이 좋아졌다. 그리고 점점 더 인간들과 더불어 살고 싶은 마음이 간절했다. 인간 세상은 인어 세상보다 더 넓은 것 같았다. 인간들은 배를 타고 바다 위를 다닐 수도 있고 구름이 높은 산을 오를 수도 있었다. 인어공주는 알고 싶은 게 너무 많았다. 언니들은 막내가 궁금해하는 것들에 대해 전부 다 대답해 주지 못했다. 그래서 무리 세상에 대해 잘 아는 할머니를 찾아갔다. 무리 세상은 할머니가 바다 위에 나라에 붙인 이름이었다. 인어공주가 물었다. 인간은 물에 빠져 죽지 않으면 영원히 사나요? 우리가 여기 아래 바다에서 죽는 것처럼 인간들은 죽지 않나요? 노부인 여왕이 대답했다. 죽지. 인간들도 죽어. 인간의 수명은 우리보다 훨씬 짧아. 우리는 300살까지 살 수 있어. 하지만 우리가 수명을 다할 때 우리는 그저 바다의 거품으로 변해. 그래서 사랑하는 사람들 사이 여기 아래 무덤이 없어. 우리는 불면의 영혼이었거든. 죽음 위에 삶이 없단다. 우리는 초록 바다풀과 같아. 일단 잘리고 나면 결코 다시 자라지 않아. 반대로 인간에게는 영원히 사는 영혼이 있단다. 육체가 흙으로 변하고 다음에도 오랫동안 이어지는 영혼은 희박한 공기를 타고 저 위 반짝이는 별로 올라가지. 우리가 육지를 보기 위해 물을 헤치고 올라가는 것처럼 인간들은 미지의 아름다운 곳으로 올라간단다. 우리에게는 결코 보이지 않는 곳으로. 인어공주는 애석해하며 물었다. 왜 우리는 불멸의 영혼을 받지 못했어요? 단 하루라도 인간이 될 수 있다면, 나중에 그 천사의 왕국에서 함께할 수 있다면 내 300년을 기꺼이 포기할 거예요. 할머니가 말했다. 그렇게 생각하면 안 돼. 우리는 저희 사람들보다 훨씬 더 행복하게 지내고 훨씬 더 잘 살고 있어. 그러면 나도 죽어서 바다의 거품처럼 둥둥 떠다녀야 해요? 음악과 같은 파도를 듣지 못하고 아름다운 꽃, 붉은 태양을 보지 못하고요. 불면의 영혼을 얻기 위해서 내가 할 수 있는 게 아무것도 없어요? 할머니가 대답했다. 없어. 인간이 너를 무척 사랑해서 그 사람에게 내가 부모보다 더 큰 의미라면 그 남자의 모든 생각과 심장이 모두 너와 하나가 되어서 사제가 그 사람의 오른손과 내 손을 맞잡게 하고 충직과 영혼을 약속하게 한다면 그러면 그 사람의 영혼이 내 몸으로 스며들어 갈 거야. 그러면 너는 인간의 행복을 함께 할 거야. 그 사람은 너에게 영혼을 주어도 자기 것은 간직하지. 하지만 그런 일은 결코 쉽게 이루어지지 않아. 여기 바다에서 그렇게나 아름다운 내 진어머니는 땅에서는 흉측하게 여긴단다. 그곳 취향은 어설퍼서 너한테는 사람들이 달이라고 부르는 어색한 소품이 있어야 돼. 인어공주는 한숨을 푹 내쉬며 자기 진어머니를 불만스럽게 쳐다보았다.
할머니가 말했다. 어서 우리 기운 내자. 우리가 살 300년 내내 펄펄 뛰어다니자. 확실히 그걸 함께 나누는 게 중요하지. 그러고 나서 나중에 평화롭게 쉬게 될 거란다. 우리는 오늘 저녁 궁중 무도회를 열 거란다. 무도회는 땅 위에서 볼 수 있는 여느 무도회보다 훨씬 더 화려한 행사였다. 거대한 연회장의 벽과 천정은 큼지막한 투명 유리로 만들었다. 장미처럼 붉고 짙은 풀빛 거대한 조개 수백 개가 파란 불꽃을 품고 한 줄로 양옆에 나란히 서서 무도회장 전체와 벽이 아주 선명하게 비추어서 바닷속은 꽤나 밝았다. 셀 수 없이 많은 크고 작은 물고기가 그 유리벽을 향해 헤엄치는 게 보였다. 몇몇 물고기의 비늘은 붉은 보랏빛으로 또 다른 물고기는 은빛과 금빛으로 빛났다. 무도회장 바닥으로 거대한 물줄기가 흘렀다. 그 위로 인어들이 매혹적인 노래에 맞추어 춤을 추었다. 그렇게나 아름다운 목소리는 땅 위에 사는 사람들 사이에서는 들리지 않았다. 막내 공주는 다른 누구보다 감미롭게 노래를 불러서 모두가 감탄에 맞지 않았다. 한순간 막내 공주는 자신의 목소리가 바다에서든 땅에서든 누구보다 사랑스럽게 행복했다. 하지만 곧 저 위의 세상은 대한 생각으로 흘러갔다. 그 매력적인 왕자, 그리고 왕자처럼 불멸의 영혼이 없다는 슬픔을 잊을 수가 없었다. 그리하여 모두가 즐겁게 노래하고 있는 아버지의 성을 몰래 빠져나와 자신의 그 작은 꽃밭에 처량하게 앉았다. 문득 바다를 통해 나팔 소리가 들려왔다. 공주는 생각했다. 저건 분명 왕자가 배를 타고 나간다는 뜻이야. 내가 우리 아버지나 어머니보다 더 사랑하는 왕자. 내가 오매불망 생각하는 왕자. 내 평생의 행복을 기꺼이 맡기고 싶은 사람. 그 사람을 얻기 위해서라면, 불면의 영혼을 얻기 위해서라면 난 뭐든 하겠어. 언니들이 여기 아빠의 성에 춤을 추고 있는 사이 지금까지 내내 무척 두려워만 했던 바다 마녀를 찾아가겠어. 어쩌면 마녀가 내게 무슨 조언을 해주며 도와줄 거야. 인어공주는 꽃밭에서 나와 마녀의 집 근처 으르렁거리는 소용돌이를 향했다. 한 번도 그 길을 가본 적이 없었다. 그곳에는 꽃도 바다풀도 자라지 않았다. 황량한 잿빛 모래가 소용돌이까지 쭉 펼쳐졌는데 그 소용돌이는 물레방아 바퀴처럼 빙그르르 돌면서 바다 밑바닥에 닿는 것이 모두 낚아챘다. 마녀의 집으로 가려면 이런 소용돌이를 뚫고 가야 했다. 그러고 나서 펄펄 끓는 꽤 길게 이어진 진창길이 있었다. 마녀는 그것을 석탄숲지라고 불렀다. 거기 너머 마녀의 집은 기괴한 숲 한가운데 있었는데 나무와 감목은 전부 다 반은 동문이고 반은 식물인 풀잎이었다. 풀잎은 마치 땅속에서 자라는 머리 100개 달린 뱀처럼 보였다. 나뭇가지는 모두 길고 끈적끈적한 팔인데 꾸물꾸물 기어다니는 지렁이 손가락이 달았다. 풀잎은 몸마다 마디를 꼼지락거리며 뿌리에서 밖으로 뻗은 촉수를 잡히는 건 뭐든 꽉 움켜잡고는 절대 내보내주지 않았다. 인어공주는 잔뜩 겁을 집어먹고 숲 끝자락에서 멈추었다. 두려움에 심장이 쿵쾅거려서 거의 돌아갈 뻔했지만 왕자와 인간들이 갖고 있는 영혼을 떠올리며 용기를 끌어모았다. 풀잎밭에 잡히지 않게 긴 머리채를 묶고 두 팔을 앞으로 모으고는 공주를 움켜잡으려고 안달나서 팔과 손가락을 마구 뻗쳐대는 그 끈적끈적한 풀잎 사이로 물고기처럼 잽싸게 빠져나갔다. 소나기마다 수백 개의 촉수에 뭔가 잡고 있었는데
튼튼한 쇠고리에 매달린 것처럼 보였다. 바다에 빠져 이렇게 깊은 곳까지 가라앉은 죽은 인간의 허연 뼈가 풀잎의 팔에 있었다. 배의 부품, 어기들의 개짝, 육지동물의 해골도 저 소나기로 떨어져 내렸지만 가장 으스스한 풍경은 무엇보다도 붙잡혀 목에 졸린 어린 인어였다. 공주는 숲속 진흙투성이를 넓은 빈터에 도착하니 살집이 좁은 굵은 뱀들이 미끄러지듯 스스로 나아가며 역겨운 누런 백가죽을 드러냈다. 빈터 한가운데 난파된 인간의 뼈다귀로 지은 집이 한 채 있었다. 그리고 거기에 바다마녀가 앉아서 우리가 카나리아 새에게 설탕을 먹이듯 두꺼비 한 마리를 시켜 자기 입에서 나오는 것을 먹으라고 시켰다. 마녀는 그 흉측한 물뱀들을 아기라고 부르면서 스펀지 같은 자신의 가슴을 이리저리 기어다니게 했다. 마녀가 말했다. 내가 원하는 게 뭔지 알지? 너 아주 어리석구나. 하지만 내 뜻대로 그대로 될 거야. 자랑스러운 공주. 넌 슬픔도 얻게 될 거야. 너는 지느러미를 없애고 그 대신 그 물건 2개를 갖고 싶어 하는구나. 그 젊은 왕자가 너와 사랑에 빠져서 그 사람과 더불어 불면의 영혼을 얻고 싶어 해. 여기에서 마녀는 어찌나 깔깔대고 웃어대는지 두꺼비랑 뱀들이 바닥으로 떨어져 온몸을 비틀거렸댔다. 마녀가 이어 말했다. 제때에 자랐어. 태양이 내일 떠오르고 나면 난 1년 내내 너를 도와줄 수가 없거든. 내가 한 불 먹을 약을 만들어주지. 해가 뜨기 전에 그걸 가지고 물가로 헤엄쳐 가야 해. 마른 땅에 앉아서 그걸 다 마셔. 그러면 내 꼬리가 둘로 갈라지면서 쪼그라들 거야. 예리한 칼로 찍찍 찔러대는 느낌이 들 거야. 만나는 사람은 누구든 지금껏 본 가장 아름다운 인간이라고 말할 거란다. 사뿐히 걷는 내 발걸음은 어느 무용수도 따라올 수가 없거든. 하지만 내가 발걸음을 움직일 때마다 너는 칼날 위를 걷는 것처럼 피가 철철 흐르는 느낌이 들 거야. 기꺼이 너를 도와주지. 그런데 이 모든 걸 감당할 수 있겠어? 그럼요. 공주는 왕자와 인간의 영혼을 얻겠다는 생각하면서 떨리는 목소리로 대답했다. 마녀가 말했다. 기억해. 일단 인간의 모습이 되고 넌 다시는 인어로 되돌아올 수 없어. 내 언니들, 내 아버지의 성으로 바다를 헤엄쳐 절대 돌아올 수 없다고. 그리고 내가 왕자를 사랑을 완벽하게 얻지 못한다면, 그러니까 자기 부모를 깡그리 잊고 머리와 심장을 오롯이 너만을 생각하지 못한다면, 사제가 결혼식에서 너의 손을 잡지 못한다면, 그러면 너는 불면의 영혼을 얻지 못해. 만약에 왕자가 다른 사람과 결혼을 하게 되면 내 심장은 다음날 아침 산산조각이 나고 바다의 물거품이 되고 말 거야. 감수하겠어요. 공주가 말했다. 얼굴은 죽은 듯 창백했다. 게다가 넌 내게 값을 지불해야 돼. 난 하찮은 걸 달라고 하지 않지. 너는 여기 바다 아래서 누구보다 목소리가 아름다워. 그 목소리로 분명 그 왕자를 사로잡고 싶을 거야. 하지만 넌 그 목소리를 나한테 주어야 해. 내가 가진 바로 그걸 내게 가져갈 거야. 내 값비싼 약을 주는 대가로 말이지. 난 거기에 내 피를 흘려야 해. 아주 잘 듣는 약을 만들려면. 하지만 내 목소리를 가져가면 나한테 뭐가 남죠? 내 아름다운 모습, 미끄러질 듯 걷는 발걸음, 초롱초롱한 눈동자, 이런 것들로 넌 왕자의 마음을 쉽사리 사로잡을 거야. 용기가 사라졌나? 혀를 쑥 내밀어. 그러면 내가 싹둑 잘라낼 테니까. 난 내 대가를 갖고 너는 잘 듣는 약을 갖게 될 거야. 어서 해요. 마녀는 불 위에 가마솥에 걸고 약을 끓였다.
깨끗한 게 좋지. 마녀는 그렇게 말하며 뱀을 둘둘 말아서 그것으로 단지를 쓱쓱 문질렀다. 그러고는 가슴을 쿡 찔러서 시커먼 피를 그 가마솥 안에 후두둑 떨어뜨렸다. 그 안에서 연기가 으스스하게 피어올라서 그 모습으로만도 공포로 얼어붙을 것 같았다. 마녀는 끊임없이 새로운 재료를 가마솥에 집어넣었다. 곧 악어가 눈물을 흘릴 듯한 소리를 내며 가마솥은 서서히 끓기 시작했다. 마침내 약이 완성되었다. 약은 깨끗한 물처럼 투명해 보였다. 내 약이야. 마녀는 인어공주의 혀를 잘랐다. 공주는 더 이상 말을 할 수 없었다. 노래도 이야기도 할 수 없었다. 마녀가 말했다. 내가 내 숲을 돌아 나갈 때 풀잎들이 나한테 덤벼들 거야. 이걸 녀석들한테 한 방울만 떨어뜨려. 그러면 촉수가 수천 가래로 갈라질 테니까. 하지만 그럴 필요가 없었다. 풀잎들은 그 약을 보자마자 놀라서 몸을 말았다. 약은 빛나는 별처럼 공주의 손에서 빛을 냈다. 그래서 공주는 금세 그 습지, 그리고 으르렁대는 소용돌이를 빠져나갔다. 아버지의 성이 보였다. 연회장의 불이 이미 꺼졌다. 분명 성에 있는 모두가 잠이 든 게 틀림없었다. 하지만 공주는 차마 근처에 가지 못했다. 이제 말을 할 수 없게 된 채 영원히 고향을 떠날 것이다. 심장이 슬픔으로 부서질 것 같았다. 살금살금 꽃밭에 가서 언니들의 꽃을 하나씩 따서 성을 향해 수없이 입맞춤을 보냈다. 이윽고 검푸른 바다를 헤치고 위로 올라갔다. 왕자의 성에 도착했을 때 태양은 아직 떠오르지 않았다. 그 화려한 대리석 계단을 올라갈 때 달이 환하게 비치고 있었다. 공주는 그 쓰디쓴 약을 꿀꺽 삼켰다. 약은 양날의 칼처럼 가녀진 몸을 내리치는 것 같았다. 공주는 정신을 잃고 죽은 듯 그곳에 쓰러졌다. 태양이 바다 위로 떠오르자 찌를 듯한 고통을 느끼며 깨어났다. 하지만 공주 바로 앞에 그 잘생긴 남자가 칠흑 같은 눈동자로 공주를 내려다보고 있었다. 공주는 고개를 숙여 꼬리가 사라진 것을 보았다. 젊은 여인들이 바라는 사랑스러운 하얀 다리가 달려있었다. 하지만 발가 벗긴 채였기 때문에 자신의 긴 머리로 몸을 감쌌다. 왕자는 누구냐며 이곳에 어찌하여 왔냐며 물었다. 공주는 말을 할 수 없었기에 그 짙은 파란 눈동자로 부러웠지만 몹시 슬프게 왕자를 쳐다보았다. 문득 왕자는 공주의 손을 잡고 성 안으로 이끌어 주었다. 발걸음을 옮길 때마다 면도칼 그리고 예리한 칼끝을 걷는 것 같았다. 마녀가 미리 알려준 그대로였다. 하지만 공주는 기꺼이 참아냈다. 왕자의 옆을 걸으면서 거품처럼 가볍게 움직였다. 왕자와 공주를 본 모두가 그 우아하게 걷는 모습에 놀라워했다. 일단 성에서 내준 실크와 모슬린 의상을 입자 공주는 이 성에서 가장 아름다웠다. 하지만 공주는 말을 할 수도 노래를 부를 수도 없었다. 실크와 황급빛 옷을 입은 아름다운 여자와 무희들이 와서 왕자와 왕자의 부모님 옆에서 노래를 불렀다. 그중 하나가 누구보다 노래를 잘 부르자 왕자는 그 여자를 향해 웃으며 손뼉을 쳤다. 공주는 몹시 슬펐다. 자신이 훨씬 더 아름답게 부르곤 했다는 걸 알기 때문이었다. 공주는 생각했다. 당신과 함께 있기 위해서 내 목소리와 영원히 헤어졌다는 것을 당신이 안다면. 우아한 무희들이 이제 가장 아름다운 음악에 맞춰 춤을 추기 시작했다. 문득 공주는 하얀 팔을 들고는 발끝을 일어서 앞으로 걸어나갔다. 누구도 그렇게나 춤을 잘 추지는 못했다. 발걸음을 움직일 때마다 더 아름답게 춤추며 그 어떤 무희보다 눈으로 가슴을 향해 깊이 말했다. 모두가 공주에게 넋을 잃고 말았다. 특히 왕자가 그랬다.
왕자는 공주를 길에서 찾은 사랑스러운 연인이라 불렀다. 공주는 몇 번이고 다시 춤을 추었다. 하지만 바닥에 발이 닿을 때마다 예리한 쇠붙이 위를 걷는 것만 같았다. 왕자는 언제나 공주를 곁에 두겠다고 말했다. 그러면서 문 밖에서 자도 좋다면서 벨벳 이붓을 내주었다. 왕자는 공주에게 시중의 옷을 만들어 주어서 공주는 말을 타고 왕자와 함께 나갈 수 있었다. 둘은 향기로운 숲을 달리곤 했다. 초록 가지가 인어공주의 어깨를 스치고 작은 새들이 나풀거리는 나뭇잎 사이로 노래를 불렀다. 공주는 왕자와 함께 높은 산으로 올라갔다. 그 부드러운 발에서는 눈에 띄게 피가 흘렀지만 그저 웃으며 왕자를 따라 올라가서 구름이 새무리처럼 저먼 땅으로 내려가는 모습을 내려다보았다. 왕자의 궁전에서 모두가 잠이 잠들었을 때 공주는 그 넓은 대리석 계단에 내려가 차가운 바닷물에 불어댄 것 같은 발을 식혔다. 그리고 나서 바다 아래 사는 이들을 떠올렸다. 어느 날 밤 언니들이 팔짱을 끼고 바다에 올라와 슬프게 노래를 부르고 있었다. 공주가 언니들을 향해 손을 흔들자 언니들이 알아보고는 공주가 모두를 무척이나 슬프게 했다고 말했다. 그 이후 언니들은 매일 밤 보러 왔다. 한 번은 멀리 바다에서 할머니를 보았다. 할머니는 최근 오랫동안 물 위에 올라온 적이 없었다. 거기 왕관을 쓴 바다의 왕도 있었다. 둘은 공주를 향해 손을 뻗었다. 하지만 언니들만큼 육지로 가까이 오지는 않았다. 날이 갈수록 공주는 왕자를 더 깊이 사랑했다. 왕자는 어린아이를 아끼듯이 공주를 좋아했지만 왕비로 삼을 생각은 전혀 하지 않았다. 하지만 공주는 왕자의 아내가 되어야 했다. 그렇지 않으면 결코 불면의 영혼을 가질 수 없을 것이며 왕자의 결혼식 다음날 아침 바다의 물거품이 될 것이다. 인어공주의 눈은 왕자에게 이렇게 묻는 것 같았다. 나는 누구보다 사랑하지 않나요? 그러면 왕자는 인어공주의 두 손을 잡고 사랑스러운 이마에 입을 맞춰 주었다. 물론이지. 너는 내게 무척이나 사랑스러워. 너는 누구보다 마음이 착하니까. 게다가 다른 누구보다 더 나를 사랑하지. 넌 언젠가 내게 한번 보았던 그러나 결코 찾을 수 없는 어린 소녀를 무척이나 닮았어. 난 난파던 배에 있었어. 파도가 한 수도원으로 나를 쓸어갔지. 거기에 젊은 여인들 여럿이 의식을 치르고 있었어. 가장 어린 소녀가 바닷가에서 나를 찾아서 내 목숨을 구해주었지. 하지만 난 그 소녀를 두 번 다시 보지 못했어. 그 소녀는 내가 사랑할 수 있는 이 세상의 유일한 여인이야. 그래도 내가 그 소녀와 많이 닮았기에 내 마음속에서 그 여인의 추억을 대신해 주지. 그 여인은 수도원에 살아. 다행스럽게도 너를 얻었지. 우리는 결코 헤어지지 않을 거야. 인어공주는 생각했다. 아, 왕자는 목숨을 구해준 사람이 나라는 사실을 모르는구나. 내가 바다에서 그 수도원 정원으로 왕자를 데려갔는데 나는 물거품 뒤에 숨어서 누가 오는지 지켜보았어. 왕자가 나보다 더 사랑한다는 그 여자를 보았어. 한숨만이 공주가 깊은 슬픔을 드러내는 방법이었다. 인어들은 울 수가 없으니 말이다. 그 연인이 그 수도원에 산다고 왕자가 말했지. 이 세상으로 결코 나오지 않을 거야. 다시는 서로 만나지 않겠지. 나야말로 왕자를 좋아하고 사랑하며 왕자를 위해 목숨을 전부 걸칠 수 있어. 이제 왕자가 이웃 왕의 아름다운 딸과 결혼할 것이란 소문이 돌기 시작했다. 이 때문에 근사한 배가 항해에 나설 준비를 했다. 왕자가 이웃 왕국을 향하는 이유는 왕의 딸을 보기 위한 것으로 듬직한 수행령들과 함께 떠난다고 했다. 인어공주는 고개를 저으며 미소를 지었다. 왕자의 생각을 누구보다 훨씬 더 잘 알기 때문이다.
왕자가 공주에게 말했다. 여행을 해야 해. 아름다운 공주를 보러 가야 하거든. 부모님의 바람이야. 하지만 신부가 내 뜻을 다르다면 난 공주를 집으로 데려오지 않을 거야. 그리고 난 절대 그 공주를 사랑할 수 없어. 공주는 수도원에 있는 그 사랑스러운 연인을 너만큼 닮지 않았을 테니까. 내가 신부를 선택한다면 너를 선택할 거야. 말 못하는 길에서 찾은 사랑스러운 여인. 그러고는 인어공주에게 입을 맞추고 기다란 머리카락을 쓰다듬며 공주의 가슴에 머리를 기댔다. 공주는 인간의 행복과 불면의 영혼을 꿈꾸었다. 이웃항 나라로 실어다 줄 웅장한 배에 올라타자 왕자가 말했다. 너는 바다를 두려워하지 않지. 길에서 찾은 사랑스러운 여인. 그러고는 인어공주에게 폭풍, 차가운 배, 깊은 바다의 낯선 물고기, 물속에 들어가서 보았던 경이로운 것들의 이야기를 들려주었다. 공주는 그런 이야기를 들으며 미소를 지었다. 공주만큼이나 저 깊은 바닷속 이야기를 아는 사람이 없으니까 말이다. 밝은 달빛 아래 배를 모는 사람을 제외하고 모두 잠들었을 때 공주는 배 한쪽에 앉아서 투명한 바다를 들여다보며 아버지의 성을 상상했다. 성의 탑 맨 위에 할머니가 은색 왕관을 쓰고 서서 서둘러 흘러가는 배를 올려다보고 있다. 문득 언니들이 수면 위로 올라와 공주를 안타깝게 쳐다보면서 서로 하얀 손을 움켜잡았다. 공주는 웃으며 손을 흔들면서 모두 잘 되어 간다고, 자신은 행복하다고 알려주려고 했다. 하지만 선실에서 심부름을 하는 소년이 나오는 바람에 언니들이 재빨리 물속으로 들어가 버렸다. 소년은 자신이 본 넘실거리는 파도가 그저 바다의 거품이라고 생각했다. 이튿날 아침 배는 이웃의 왕 화려한 도시의 항구에 들어섰다. 교회에서는 모두 종소리가 울려 퍼지고 높은 탑에서는 트럼펫 부는 소리가 들려왔다. 군인들이 나부끼는 깃발과 반짝이는 총을 들고 한 줄로 섰다. 매일 축제 행사가 열렸다. 무도회 또는 또 다른 아련식이 이어졌지만 공주는 여전히 나타나지 않았다. 사람들이 말하기를 멀리 수도원에서 왕실의 A범죄를 배우고 있다고 했다. 마침내 공주가 돌아왔다. 인어공주는 이 공주가 얼마나 아름다운지 궁금했다. 솔직히 그렇게 뛰어나게 아름다운 사람을 한 번도 본 적이 없었다. 피부는 투명하고 고우며 그 짙은 속눈썹 뒤로 파란 눈동자가 진실되게 순수하게 웃고 있었다. 왕자가 큰 소리로 외쳤다. 당신이었군요. 내가 죽을 듯 바다에 누워있을 때 나를 구해준 사람이군요. 왕자는 얼굴을 붉히는 신부를 두 팔로 안았다. 그러더니 인어공주를 향해 말했다. 아, 나는 누구보다 행복한 사람일 거야. 내가 사랑하는 꿈, 감히 바랄 수도 없는 꿈이 이루어졌어. 넌 나의 이 기쁨을 나와 함께 하겠지. 너는 나를 다른 사람 누구보다 사랑하니까. 인어공주는 왕자의 손에 입을 맞추며 심장이 깨질 것 같은 느낌이 들었다. 결혼식 다음 날 아침 공주는 목숨을 잃고 물거품으로 변해버릴 테니까 말이다. 교회의 종이 모두 울려 퍼지며 온 도시에 결혼식 소식이 전했다. 제단마다 값비싼 은램프에 향유를 피워 올렸다. 사제들이 향로를 이리저리 흔들고 교양은 신랑과 신부에게 축성을 내려주었다. 인어공주는 황급색 실크옷을 입고 신부의 긴 치맛자락을 붙잡았다. 하지만 결혼식 행진곡도 들리지 않고 결혼식 풍경도 눈에 들어오지 않았다. 이 땅에서의 마지막 밤, 이 세상에서 잃어버린 그 모든 것들에 대한 생각뿐이었다. 그날 저녁 신부와 신랑은 배를 타러 갔다. 폭죽이 터지고 깃발이 휘날렸다. 배 갑판 위에 보라색과 황금색 왕식 천만이 차려지고 우아한 잠자리가 마련되었다. 고요하고 맑은 밤 신혼부부는 여기에서 잠을 잘 것이다. 배는 산들바람을 타고 미끄러지듯 가볍게 지나가서
조용한 바다 위에서 거의 움직이도 않은 것처럼 보였다. 해질녘 오색 찬란한 색색등이 켜지자 뱃사람들은 갑판 위에서 춤을 추었다. 인어공주는 깊은 바다에서 처음으로 올라왔을 때 보았던 그 흥겨운 모습을 떠올랐다. 인어공주는 먹이를 쫓는 제비처럼 함께 어울려 춤을 추었다. 모두 인어공주에게 박수를 보냈다. 실로 인어공주가 그렇게나 멋있게 춤을 춘 적이 없기 때문이었다. 단검이 언약한 발을 찌르는 듯 했지만 애써 모른 척했다. 심장이 훨씬 더 큰 고통으로 아팠다. 자신의 사랑스러운 목소리를 아낌없이 버리고 끊임없이 고통을 감내했던 왕자를 보는 마지막 저녁이란 것을 알았다. 반면 왕자는 이런 것들을 하나도 몰랐다. 인어공주에게는 왕자와 같은 공기를 숨을 쉬고 깊은 바다를 내려다보며 파란 하늘에 무수한 밤을 올려다보는 마지막 밤이었다. 생각도 할 수 없고 꿈도 꿀 수 없는 영혼과도 같은 이 밤이 인어공주를 기다리고 있었다. 공주는 영혼이 없으며 영혼을 가질 수도 없다. 한밤이 지나도록 잔치가 이어졌다. 하지만 공주는 죽음의 생각을 잊고 웃으며 춤을 추었다. 왕자는 아름다운 신부에게 입을 맞추고 신부는 왕자의 칠흑처럼 검은 머리카락을 어루만졌다. 두 사람은 손을 잡고 그 웅장한 천막 안으로 시로 들어갔다. 배 위로 침묵이 내려앉았다. 배를 모는 키잡이만 간판에 남았다. 인어공주는 벽에 기대어 서서 여명이 밝아오는 것을 보았다. 처음 여명이 비치자마자 자신은 죽으려는 걸 알았다. 문득 넘슬거리는 파도 사이로 언니들이 둥실 떠올랐다. 언니들은 망대 공주만큼이나 창백했다. 산들바람이 비껴주던 길고 아름다운 머리카락이 보이지 않았다. 전부 잘려나갔다. 언니들이 말했다. 우리 머리카락을 마녀한테 주었어. 너를 도와줄 방법을 얻으려고. 오늘 밤 내 목숨을 구해. 마녀가 우리에게 칼을 주었어. 이 날카로운 칼날을 봐. 해가 뜨기 전에 넌 왕자의 심장에 이걸 꽂아야 해. 왕자의 뜨거운 피가 내 발을 적시면 발이 다시 하나가 되어 지느러미로 꼬리로 변할 거야. 그러면 너는 다시 인어가 되어서 바닷속 우리한테 돌아올 수 있어. 죽어서 땀 바다에 거품이 될 때까지 300년을 더 살 수 있다고. 서둘러. 왕자든 너든 해가 뜨기 전에 죽어야 해. 할머니는 슬픔에 빠져 하얀 머리카락이 계속 빠지고 있어. 꼭 마녀가 가위로 잘라버린 우리 머리카락 같이. 왕자를 죽여. 그리고 우리한테 돌아와. 서둘러, 서둘러. 하늘의 저 빨간 기운을 봐. 몇 분 있으면 태양이 떠오르고 넌 죽게 된단 말이야. 그렇게 말하며 언니들은 깊은 한숨을 토해내고는 파도 아래로 가라앉았다. 인어공주는 보라색 천막을 열었다. 아름다운 공주가 왕자의 가슴에 머리를 얹고 잠이 들었다. 인어공주는 허리를 숙여 왕자의 이마에 입을 맞추었다. 서둘러 하루를 열기 위해 붉게 빛나고 있는 하늘을 보았다. 날카로운 칼을 보고 다시 왕자를 향해 눈을 돌렸다. 왕자는 자면서 신부의 이름을 중얼거렸다. 온통 신부 생각뿐이었다. 인어공주의 손에 든 칼날을 바르르 떨었다. 문득 공주는 칼을 저 멀리 바다 위로 툭 던져버렸다. 칼이 바닷속에 풍덩 빠진 자리가 마치 부글부글 끓어오는 듯 피처럼 붉어졌다. 인어공주는 이미 흐트러진 눈으로 한 번 더 왕자를 보고는 밖으로 물러나와 바다로 몸을 날렸다. 몸이 거품으로 녹아드는 느낌이었다. 태양이 떠올라 햇빛이 따뜻하게 부드럽게 그 서늘한 바다 거품을 비추었다. 인어공주는 죽음의 손길을 느끼지 못했다. 머리 위로 비치는 환한 햇빛 속에서 투명하고도 아름다운 생명체가 둥둥 떠다니는 게 보였다. 무척이나 투명해서 배의 하얀 돛과 하늘의 붉은 구름이 들여다 보였다. 목소리는 음악 같아서
지상의 눈이 인어들의 거품을 볼 수 있는 것처럼 인간의 귀로는 그 소리를 쫓을 수가 없었다. 날개도 없이 이들은 공기만큼이나 가볍게 떠다녔다. 인어공주는 자신이 저들과 같은 모양이라는 것을 알았다. 점점 거품에서 빠져나와 위로 올라가고 있었다. 누구세요? 내가 어디로 가는 거죠? 인어공주가 물었다. 목소리가 위에서 들리는 것 같았다. 무척이나 신기해서 지상의 음악과도 도무지 어울리지 않았다. 우리는 공기의 딸이란다. 인어는 불멸의 영혼이 없어서 인간의 사랑을 얻지 못하면 영혼을 가질 수 없어. 인어의 영원한 생명은 몸 밖에 힘을 달렸지. 공기의 딸들도 불멸의 영혼이 없어. 하지만 착한 행동을 하면 얻을 수 있지. 우리는 남쪽으로 날아가. 우리가 차가운 바람을 불어넣지 않으면 그곳의 독약과도 같은 뜨거운 공기가 인간을 죽이거든. 우리는 가는 곳마다 신선함과 치유의 밤을 주는 꽃향기를 공기에 실어댄단다. 300년 동안 최선을 다해 좋은 일만 하면 우리는 불멸의 영혼과 인간의 영원한 은총을 나누어 받아. 너 가엾은 인어야. 너도 이것을 위해 온 마음을 다 바쳐 노력했어. 너의 고통과 충실함이 하늘 높은 영혼의 왕국으로 너를 들어올렸지. 이제 300년 동안 선한 행동을 하면 절대 죽지 않을 영혼을 얻게 될 거야. 인어공주는 투명하고 밝은 눈을 신의 태양을 향해 들어올렸다. 처음으로 눈에서 눈물이 흘렀다. 배 위에 서서히 활기가 뛰며 다시 생기가 돌았다. 왕자와 그 아름다운 신부가 자신을 찾는 것이 보였다. 둘은 슬프게도 그 부글부글 끓는 거품을 쳐다보았다. 마치 인어공주가 바닷속으로 몸을 던진 사실을 아는 것 같았다. 두 사람에게 보이지 않게 인어공주는 신부의 이마에 입을 맞추고 왕자에게 미소를 보내고는 높이 흘러가는 장밋빛 구름으로 공기의 딸들과 함께 올라갔다. 여기가 신의 왕국으로 가는 길인가요? 300년이 지난 후에. 좀 더 이를 수도 있어. 보이지 않게 우리는 아이들이 있는 인간들의 집으로 날아 들어가지. 매일 우리는 부모님을 기쁘게 하고 사랑받을 자격이 있는 착한 아이를 찾아. 그러면 신은 우리를 시험하는 날을 짧게 해줘. 아이는 우리가 자기 방을 둥둥 떠다닐 때 알지 못해. 하지만 우리가 그 아이를 향해 웃을 때 300년에서 1년이 줄어든다는 뜻이야. 하지만 우리가 버릇없는 아이를 보면 우리는 슬픔의 눈물을 흘려야 해. 눈물 한 방울마다 우리 시험의 하루가 더 늘어나지.